수많았던 생애들과 삼사라의 윤회 동안 바른 진리 알지 못해 버득거듭 맴돌았네. 가래라는 집 짓는 이 찾아 헤맨 나에게는 태어남의 고통들이 거듭거듭 생겨났네. 나는 이제 집 짓는 이너 가래를 보았노라. 온이란 새로운 집 다시 짓지 못하리라. 가래라는 석가래는 산산조각 부서졌고, 무명이란 지붕장식 남김없이 무너졌네. 나 열애가 지닌 마음 조건에서 벗어났고, 모든 가래 다하여서 자유로움 성취했네. 원인의 법 분명하게 존재하니, 결과의 법 분명하게 존재하네. 원인의 법 생겨나는 이유로서 결과의 법 분명하게 생겨나는 무명의 법 조건으로 업의 행위 생겨나면 업의 행위 조건으로 의식의 법 생겨나는 의식의 법 조건으로 정신물질 생겨나면 정신물질 조건으로 육문의 법 생겨나네. 육문의 법 조건으로 접촉의 법 생겨나면 접촉의 법 조건으로 느낌의 법 생겨나네. 느낌의 법 조건으로 가래의 법 생겨나고, 가래의 법 조건으로 취착의 법 생겨나네. 취착의 법 조건으로 생을 낳는 업 생기며, 생을 낳는 업 때문에 태어남의 법을 얻는 태어남을 얻음으로 늙은 병든 생겨나며, 슬픔 비탄 몸과 마음 고통들이 생겨나며, 그게 바란 절망이란 마음 고통 생겨나네. 고통 남는 조건들이 거듭거듭 생겨나네. 열렬하게 힘을 쏟고 집중하여 통찰하는 본래에서 떠나간 자라는 성인에게 깨달음의 조건들이 분명하게 드러나리. 원인의 법, 결과의 법 분명하게 알게 되어 법에 대해 진인의 호 완전하게 사라지리. 원인의 법 존재하지 않으므로 결과의 법 존재하지 않는다네. 원인의 법 소멸하는 이유로서 결과의 법 소멸하여 사라지네. 무명의 법 소멸하여 업의 행위 소멸하며, 업의 행위 소멸하여 의식의 법 소멸하네. 의식의 법 소멸하여 정신물질 소멸하며, 정신물질 소멸하여 육문의 법 소멸하네. 육문의 법 소멸하여 접촉의 법 소멸하며, 접촉의 법 소멸하여 느낌의 법 소멸하네. 느낌의 법 소멸하여 가래의 법 소멸하며, 가래의 법 소멸하여 취착의 법 소멸하네. 취착의 법 소멸하여 생을 낳는 업이 없고,
생을 낳는 업 없이 태어남 사라지는 태어남이 사라져서 늙은 병든 사라지며 슬픔 비탄 몸과 마음 고통들이 사라지고 그게 다란 절망이란 마음 고통 사라지네 이와 같이 고통 낳는 모든 조건 사라지네 열렬하게 힘을 쏟고 집중하여 관찰하는 본내에서 떠나간 자라는 성인에게 깨달음의 조건들이 분명하게 드러나리 원인의 법 소멸하는 열반의 법 알게 되어 법에 대해 진인의 호 완전하게 사라지리 사두 사두 사두